أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألف لام را. تلك آيات الكتاب المبين. إنا أنزلناه قرآنا عربيا إنا أنزلناه قرآنا عربيا لعلكم تعقلون. نحن نقص عليك أحسن القصص بما بما أوحينا إليك هذا القرآن وإن كنت من قبله لمن الغافلين. إذ قال يوسف لأبيه يا أبت إني رأيت 11 كوكبا إني رأيت 11 كوكبا والشمس والقمر رأيتهم والشمس والقمر رأيتهم لي ساجدين. قال يا بني لا تقصص رؤياك على إخوتك فيكيدوا لك كيدا. إن الشيطان للإنسان عدو مبين. وكذلك يجتبيك ربك ويعلمك من من تأويل الأحاديث ويتم نعمته عليك وعلى آل يعقوب. وعلى آل يعقوب كما أتمها على أبويك من قبل. كما أتمها على أبويك من قبل إبراهيم وإسحاق. إن ربك عليم حكيم. لقد كان في يوسف وإخوته آيات للسائلين. إذ قالوا ليوسف وأخوه أحب إلى أبينا منا ونحن عصبة، إن أبانا لفي ضلال مبين. اقتلوا يوسف أو اطرحوه أرضا يخل لكم وجه أبيكم يخل لكم وجه أبيكم وتكونوا من بعده قوما صالحين. قال قائل منهم لا تقتلوا يوسف، لا تقتلوا يوسف وألقوه في غيابة الجب يلتقطه، وألقوه في غيابة الجب يلتقطه بعض السيارة يلتقطه بعض السيارة إن كنتم فاعلين. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމެ ﷲއަށް. ސަލާމާ މާތްވި ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާއަށް. ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން އައްޝައިޚް މުޙައްމަދު ރަޝީދު ޔޫސުފް، ރައްޔިތުން މަޖިލީހުގެ ތުޅާދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ޢަބްދުލް ޙަންނާން އަބޫބަކުރު، ތުޅާދޫ ކައުންސިލްގެ ރައީސް އިބްރާހިމް ޢާދިލް، ތުޅާދޫ ކައުންސިލްގެ މެމްބަރުން، ތުޅާދޫގެ މުބާރާތުގެ ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ތުޅާދޫ އަންހެނުން ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމެޓީގެ މެމްބަރުން، ދަޢުވަތު އަރުވައިގެން ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން. އަދި މި މުބާރާތުގެ ލޮބުވެތި ބައިވެރިންނާ ބައިވެރިންގެ ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ މި މުބާރާތުގެ ފަނޑިޔާރު އަލްޤާރީ އިބްރާހިމް ޝަރީފް. އަޅުގަނޑުމެންގެ ދަޢުވަތު ގަބޫލުކުރައްވާ މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވުމަށް ވަޑައިގެންދެއްވީތީ، އަޅުގަނޑުމެންގެ އެންމެންގެ ޝޭޚް ސޯ މުޙައްމަދު ރަޝީދު ޔޫސުފަށް ނުހަނު ލޯތްބާއެކު ޝުކުރު ދަންނަވަން. ހަމަ މި ފުރުޞަތުގަ ރައްޔިތުން މަޖިލީހުގެ ތުޅާދޫ ދާއިރާގެ މެމްބަރު ޚާއްޞަ އިސްކަމެއް ދެއްވާ މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވީތީ ވަރަށް އިޙްތިރާމާއެކު މަރުޙަބާއާ ޝުކުރު ދަންނަވަން. ތުޅާދޫ ދަރިވަރުންނާ ރައްޔިތުންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާނަށް ލޯބިޖެއްސުމާ، ޤުރުއާން ކިޔެވުމުގެ ފަންނު އާލާކޮށް ދިރުވުމަށާ، ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމަށާ، ތަޖުވީދު މަގަށް ޤުރުއާން ކިޔެވުމަށް ހިތްވަރު ދިނުމަށާ، ޤުރުއާން ކިޔެވުމުގެ އަތޮޅު ފެންވަރުގަޔާ ގައުމީ ފެންވަރުގަ ވާދަކުރެވޭނެ ޤާބިލް ދަރިންތަކެއް ބިނާކުރުމުގެ މަޤްޞަދުގަ ރަށު ފެންވަރުގަ މި ކައުންސިލުން އިންތިޒާމްކޮށްގެން ބާއްވަމުން ގެންދާ 12 ވަނަ ޤުރުއާން މުބާރާތް ފެށުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވީތީ އެންމެހާ ޙާޟިރީންނަށް މަރުޙަބާއާ ޝުކުރު ދަންނަވަން. ޖުމްލަ 184 ބައިވެރިންނާއެކު ފަށާ މި މުބާރާތުގަ ތުޅާދޫ ސްކޫލާ ރަށުގެ އެކި ޤުރުއާން ކްލާސްތަކުންނާ ކުލަބްތަކުން ވެސް ބައިވެރިވެފައިވާކަން ނުހަނު އުފަލާއެކު ފާހަގަކުރަން. އެހެންކަމުން މި ފުރުޞަތުގަ އެ ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާއާ ޝުކުރު ދަންނަވަން. ކުރީ އަހަރުތަކެކޭ ވެސް އެއްގޮތަށް މިއަހަރުވެސް މުބާރާތަށް އިންސާފުކޮށްދެއްވާނީ ޤުރުއާނުގެ ދާއިރާގަ އެންމެ ފުންނާބު އުސް ފަނޑިޔާރުން. މިފަދަ މުބާރާތެއް ފަށާއިރު ފަނޑިޔާރުންގެ އެއްޗެއް ވިދާޅުވުމަކީ ބައިވެރީންނަށް އޭގެ ސަބަބުން ވަރަށް ބޮޑު ހިތްވަރަކާއި އުއްމީދެއް ލިބިގެންދާނޭ ކަމެއް. އެހެންކަމުން ބައިވެރިންނާ މުޚާޠަބްކޮށްދެއްވުމަށް މިދަންނަވާލަނީ އަލްޤާރީ އަޙްމަދު ތައުފީޤް ޢަބްދުއްރަޙްމާން. އަލްޤާރީ އަޙްމަދު ތައުފީޤް ޢަބްދުއްރަޙްމާން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين، وبعد. رب يسر ولا تعسر. السلام عليكم ورحمة الله وبركاته. ވަރަށް އުފާވެރި މާހައުލެއް، ވަރަށް ބަރަކާތްތެރި މާހައުލެއް، ވަރަށް ރީތި ސްޓޭޖެއް. ފުރަތަމަ ބުނެލަން އޮތް ވާހަކައަކީ މި ސްޓޭޖުގެ ރީތިކަމަކީ މި މުބާރާތް ފެށިގެން ނިމެންދެން މި މުބާރާތުގެ ބައިވެރި ހުރިހާ ކުދިން މިތާ އަޑުއަހަން ތިބުން. މިކަހަލަ މުބާރާތެއްގެ އެންމެ ބޮޑު އެއް މަޤްޞަދުގެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ދެއްވާފައި ވަރަށް ބޮޑު މެސެޖެއް އޮންނާނެ. إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم. މުއުމިނުންނަކީ ﷲ ހަނދުމަ ކުރުމުން އެމީހެއްގެ ހިތްތައް ބިރުވެތިކަން ވެގެންދާ ބައެކޭ. وإذا تليت عليهم آياته زادتهم إيمانا. އަދި އެމީހުންގެ މައްޗަށް ޤުރުއާން އިއްވިއްޖެ ނަމަ، އެމީހުންގެ އީމާންތެރިކަން ވަރުގަދަވެގެން ދާ ބައެކޭ. وعلى ربهم يتوكلون، އެއީ ﷲ އަށް ވަކީލު ކުރާ މީހުން. އެހެންވީމަ، މީ ރަނުގެ ފުރުސަތެއް އަޅުގަނޑުމެންނަށް ލިބުން. އެހެންވީމަ، މީގެ މި ކަމުގެ ފައިދާ ނަގާނެ ކަމަށް އުއްމީދު ކުރަން. ދެން ކުދިންނަށް ހަމަ ވަރަށް ކުޑަކުޑަ ވާހަކައެއް ބުނެލާ ހިތުން އަސްލުގަ މި ވަގުތުގެ ބޭނުން ކުރީ އަޅުގަނޑު. އެއީ މުބާރާތެއްގަ ކުދިން ވިސްނަންޖެހޭނެ ކަންތައްތައް. ފުރަތަމަ ކަމަކީ ކުއްޖާއަށް ކިޔަވަން ލިބޭ ވަގުތުގެ ބޭނުން ކުރުން. އޭގެ މާނަޔަކީ ކިޔަވަން ލިބޭ ފޮޅުވަތްކޮޅު ފުރިހަމަޔަށް ކިޔެވުން، މަސައްކަތް ކުރުން. ފުރަތަމައިނު ވެސް މާ މައްޗަށް ރާގަށް މިކަހަލަ ކަންތަކަށް ވިސްނާފިއްޔާ، ކިޔެވުމަށް ވަރަށް ބޮޑަށް އަސަރު ކުރާނެ. އެހެންވެ ގިނަ ފަހަރަށް ނުކިޔަން ޖެހޭ ބައިވަރު ކުށްތައް ކުދިންނަށް ކިޔިގެން ދާ ސަބަބުތަކެއް އެއީ. އެއީ އެންމެ ގިނަ މާކްސް މި ލިބެނީ ކިޔެވުމަށް، ދެން ތަޖްވީދަށް، ދެން އަޑާ ރާގަށް. އެހެންވީމަ، ގިނަ މާކްސުން ކުޑަ މާކްސަށް ވިސްނަން މަސައްކަތް ކުރާނެ. ދެން ބަލަން ކިޔެވުމުގަ އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ބެލްއެއް ނުޖަހާނަން. ކުއްޖާއިން އޮތް ފުރުސަތުގަ އެ ކުއްޖާ ކިޔަވާލާ ފައިބަންދެން ކެތްތެރިކަމާއެކު އަޅުގަނޑުމެން ތިބޭނަން އަޑުއަހައިގެން. ޤުރުއާން ކިޔަވާ ކުދިންގެ ރީތި ކިޔެވުމެއްގެ އަޑުއަހަން ބޭނުންވެގެން އަޅުގަނޑުމެން މިތާ މި ތިބެނީ. ދެން ހިތުން ކިޔަވާ ކުދިން ކުށެއް ޖެހިއްޖެ އަޅުގަނޑުމެން އިޝާރާތެއް ކޮށްލާނަން، ދެ އިޝާރާތެއް، ތިން އިޝާރާތެއް ކޮށްލާނަން. ކުރިއަކަށް ކިޔައެއް ނުދޭނެ. ނޭނގިއްޖެ ހިސާބުން ސުވާލު ނިމޭނެ. އެހެންވެ މީ ހުރިހާ ކުދިންގެ މައުލޫމާތަށް ބަހައްޓަން ޖެހޭނެ އެއްޗެއް. އެހެންވީމަ އުއްމީދަކީ މި މުބާރާތް ފެށިގެން ނިމެންދެން ހުރިހާ ކުދިން ވެސް އެ ކުއްޖެއްގެ ކިޔެވުން އަނެއް ކުއްޖަކު އަޑުއަހާ، ތިމަންނަގެ ކިޔެވުން ކުރިއަށް ދާންވީ ކިހާ މިންވަރަކަށްތޯ ދެނެގަނެ، އެގޮތަށް މަސައްކަތް ކުރަން ހުރިހާ ކުދިން ވެސް އަޒުމެއް ކަނޑައަޅައިގެން، މިއޮއް ބަރަކާތްތެރި ހުކުރު ވިލޭރެޔާ ހުކުރު ދުވަހާ މި ހުރިހާ ވަގުތުކޮޅެއް މިކަމުގަ ހޭދަކުރެވޭތޯ މި ރަމުގެ ފުރުސަތުގެ ބޭނުން ކުރުން. ބެލެނިވެރިން ވެސް ބައްލަވާ، ތުއްތު ތުއްތު ކުދިން، 6 އަހަރުގެ ކުދިން ފެށިގެން ގޮސް އެންމެ ދޮށީ އުމުރު ފުރަޔަށް މީގެ އަންނަ ބަދަލުތައް މީގެން ފެންނާނެ މިތާ އަޑުއަހަން ތިބެއްޖިއްޔާ. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެން މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ތުޅާދޫ ކައުންސިލަށް ރައީސަށް. އަދި މި އުއްމީދު ކުރަން މި މުބާރާތަކީ ވަރަށް ރީތި، ވަރަށް ފުރިހަމަ ކިޔެވުންތަކެއް އިވިގެންދާނެ މުބާރާތެއް ކަމަށް. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. وصلى الله وسلم على محمد وآله وصحبه وسلم. الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އަލްޤާރީ އަޙްމަދު ތައުފީޤް ޢަބްދުއްރަޙްމާން. ދެން އޮންނާނީ ތުޅާދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތް ހުޅުވާދެއްވުމާ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން އައްޝޭޚް މުޙައްމަދު ރަޝީދު ޔޫސުފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝަރަފްވެރި މެހެމާން އައްޝޭޚް މުޙައްމަދު ރަޝީދު ޔޫސުފް. بسم الله الرحمن الرحيم. އެއްވެސް އުނިކަމެއް ނުވާގޮތުގަ އެކަލާނގެ އަޅާގެ މައްޗަށް ކީރިތި ޤުރުއާން ބާވާލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ ކީރިތި ޤުރުއާން އުގެނި، އަނެކާ އެ ޤުރުއާން އުގަންނައިދޭ މީހާއޭ ވިދާޅުވެ، ޤުރުއާން އުގެނުމަށް އުއްމަތަށް ހިތްވަރުދެއްވި ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނު އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި ޙަފްލާގެ އަސްލު ޝަރަފްވެރިން ކަމުގައިވާ މުބާރާތުގެ ލޮބުވެތި ބައިވެރިން، ހީވާގި ބެލެނިވެރިންނަށް އެހީތެރިވެދެއްވި ކުޅަދާނަ މުދައްރިބުން، ތުޅާދޫ ކައުންސިލްގެ އިދާރާގެ ރައީސް އަލްފާޟިލް އިބްރާހީމް ޢާދިލް، އެންމެހާ ކައުންސިލަރުން، ތުޅާދޫ ދާއިރާގެ އަޅުގަނޑުމެންގެ މެމްބަރު، އަޅުގަނޑުމެން އަޚް ޢަބްދުލް ޙަންނާން، ތުޅާދޫ އަންހެނުން ކުރިއެރުވާ ކޮމިޓީގެ މެމްބަރުން، ތުޅާދޫ މުއައްސަސާތަކުގެ އިސްވެރިން، އެދުރުގެތަކުގެ އެދުރު ދައިތައިންނާ އެދުރުބެއިން، މުބާރާތުގެ ބައިވެރިންގެ ކިޔެވުން އަޑުއައްސަވާ އިންސާފުކޮށްދެއްވުމަށް ވަޑައިގެން ތިއްބެވި މުބާރާތުގެ ޢަދުލުވެރި ފަނޑިޔާރުން، މި ޙަފްލާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، السلام عليكم ورحمة الله وبركاته. ތުޅާދޫ ކައުންސިލް އިދާރާގެ 12 ވަނަ ޤުރުއާން މުބާރާތް ފެއްޓުމުގެ ގޮތުން ބޭއްވޭ މި ޙަފްލާ ޝަރަފުވެރިކޮށްދެއްވުމަށް އަޅުގަނޑަށް ދަޢުވަތު ދެއްވީތީ އުފަލާއެކު އެ އިދާރާއަށް ޝުކުރު އަދާކުރަން. މިރޭ އަޅުގަނޑު އުފާވާ ކަމަކީ، 12 ވަނަ ޤުރުއާން މުބާރާތަށް ކައުންސިލް އިދާރާއިން ހުޅުވާލި ފުރުޞަތުގެ ބޭނުން ހިއްޕަވާ ގިނަ އަދަދެއްގެ ބޭފުޅުން ޝައުޤުވެރިކަމާއެކު މި ޤުރުއާން މުބާރާތުގަ ބައިވެރިވެލައްވާތީ. މިއިން ދޭހަވާ ކަމަކީ، ތިޔަ ބައިވެރިންގެ ހިތުގަ ކީރިތި ޤުރުއާނަށް ދެފައިވާ ޤަދަރާ ދަރަޖާގެ މަތިވެރިކަން. މިއިން އެނގިގެން ދަނީ ތިޔައީ ޤުރުއާނުގެ އަހުލުވެރިންކަން. އެހެންކަމުން ތިޔަ އެންމެހާ ބައިވެރިންނަށް ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު އަދާކުރާ ޙާލު، ތިޔަ ބައިވެރިންނާ އަޅުގަނޑުމެން އެންމެންގެ ހިތުގެ ނޫރުކަމުގަ އެ ޤުރުއާން ލެއްވުން އެދި ދުޢާކުރަން. އާދެ، އަޅުގަނޑުމެން މުބާރާތޭ މި ކިޔަނީ ދެމީހެއްގެ ނުވަތަ ދެބައެއްގެ ނުވަތަ އެތައް ބައެއްގެ މެދުގަ ކުރެވޭ ވާދަޔަކަށް. މިފަދަ މުބާރާތްތަކުގަ ވާދަކޮށްގެން މޮޅުވަނީ ކާކުތޯ ނުވަތަ ކޮން ބައެއްތޯ ބަލާ އޭގެ ޙައްޤުވެރީންނަށް ތައްޓާ ހަނދާނީ ލިޔުން ޙަވާލު ކުރެވޭ. މިކަމުގަ އެއް މުބާރާތަށްވުރެ އަނެއް މުބާރާތަށް ދެވޭ އަހައްމިޔަތު އަދި ނެގޭ ފޯރި އިތުރުވެދާނެ ކަމަށް އަޅުގަނޑު ޤަބޫލު ކުރަން. ވަކި މުބާރާތެއް ބެލުމަށް ޙާޟިރުވާ ސަޕޯޓަރުންގެ އަދަދު އަނެއް މުބާރާތަކަށްވުރެ ގިނަވެދާނެ ނުވަތަ މަދުވެދާނެ. ނަމަވެސް ދަންނަވަންތޯ، ޤުރުއާން ކިޔުމުގެ ހުނަރު ދައްކާލަން ނުވަތަ އިއްވާލަން ފަހިވާ މިފަދަ ފުރުޞަތުގެ ބޭނުން ހިފަންވީ ތަނަށް އެއްވާ އެހުންތެރީންނަށް ނުވަތަ ދަނޑަށް އެއްވާ ބެލުންތެރީންނަށް ބަލާގެނެއް ނޫން. އެހެނީ، ކީރިތި ޤުރުއާން ކިޔުމުގަ ވާދަ ޖެހުމަކީ ދެ ދުނިޔޭގަވެސް ތިމާއަށް އެއިން ފައިދާ ކުރާނެ ކަމެއް. وفي ذلك فليتنافس المتنافسون. މިފަދަ ކަންކަމުގައި ތިޔަބައިމީހުން ވާދަ ކުރަންވީ. ކުށް ނުލާ ރީތިކޮށް ޤުރުއާން ކިޔަވާ މީހުންނަށް ސްޓޭޖް މަތިން ލިބޭ ވާދައިގެ ތައްޓާ ހަނދާނީ ލިޔުމުގެ އިތުރުން، ޤިޔާމަތް ދުވަހުން އެމީހުންގެ ދަރަޖަ މާތް ﷲ މަތިވެރި ކުރައްވާ. ދެން އޮތީ ނުފަރިތަކޮށް ކޮށަކޮށާގެން ކިޔެވޭ ކުދިންގެ ވާހަކަ. ކޮށަކޮށާގެން ކޮށިކޮށް ކިޔެވުނީތީ ސްޓޭޖް މަތިން ދޭނެ އިނާމެއް ނެތަސް، އެ ކޮށި ކިޔެވުމަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިނާމު ނުވަތަ އަޖުރު ދެއްވަވާ. ނިކަން އައްސަވާ. عن أم المؤمنين عائشة رضي الله عنها عن رسول الله صلى الله عليه وسلم أنه قال: الماهر بالقرآن مع السفرة الكرام البررة، والذي يقرأ القرآن ويتتعتع فيه وهو عليه شاق فله أجران. މި ޙަދީޘްގެ މާނަޔަކީ، ޤުރުއާން ކިޔެވުމަށް ފަރިތަ އެކަމުގެ މާހިރުން ޤިޔާމަތް ދުވަހުން ވާހުށީ، مع السفرة الكرام البررة. އައްސަފަރާ އެއީ، ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ރަސޫލް ބޭކަލުން ކަމަށް. އަލްބަރަރަ އެއީ ﷲ އަށް ކިޔަމަންތެރި އަޅުން ކަމުގަ. އެހެމަ އެބައިމީހުން ވާހުށީ ރަސޫލުންނާ އެ ކިޔަމަންތެރި އަޅުންގެ އަރިހުގެ. ދެން އޮތީ އެއްކަލަ ކޮށިކޮށް ކިޔެވޭ ކުދިންގެ ވާހަކަ. އަދި ނުފަރިތަކޮށް އުނދަގޫކަމާއެކު ޤުރުއާން ކިޔަވާ މީހާ ދެ ދަރަޖަ ހުއްޓޭ. ކޮން ދެ ދަރަޖައެއްތަ؟ އެއް ދަރަޖައަކީ ކީރިތި ޤުރުއާން ކިޔެވީތީ ދެއްވާ އަޖުރު. އަނެއް އަޖުރަކީ އެ ތިލާވަތު ކުރުމުގާ އެ ދަރިވަރު އުފުލި އުނދަގުލާ ބުރަ. އެހެމަ އެ އުނދަގުލަށްވެސް ﷲ ތަޢާލާ އެބަ ދަރުމަ ނުވަތަ އަޖުރު ދެއްވާ. މީގެ މާނަޔަކީ ބުރަކަމާ ނުވަތަ ނުފަރިތަކަމާއެކުވެސް ކޮށިކޮށް ކިޔެވުމަށް ވެސް އަހަރެމެން އެބަ ޖެހޭ މިކަމަށް ޝައުޤުވެރިވާން. ވަރަށް ގިނަ ފަހަރު ވާގޮތަކީ، މުބާރާތު ކިޔެވުން ވަކި ހިސާބަކަށް ދާތަނުން، ހޯލް ތެރެއިން މީހުން މަދުވަމުން، މަދުވަމުން، މަދުވަމުން ގޮސް މުޅި ހޯލް ތެރެ ހައި އަޅާލާ ގޮތް. މީގެ ނަތީޖާއަކަށް ވެގެން ދަނީ، އެއްކަލަ މުބާރާތުގެ ބައިވެރިން ހިތުގަ ކުރިން އޮތް ޖޯޝާ ފޯރި މަޑުޖެހިލާ ގޮތްވުން. ނުވަތަ ކުޑަ މާޔޫސްކަމެއް ވެރިވާ ގޮތްވުން. މިފަދަ ހާލަތެއްގަ އެ ބައިވެރީންގެ ހިތުގެ ޝުޢޫރަކީ މިފަދަ ޝުޢޫރެއް ކަމުގަ ފަހަރެއްގަ ވެދާނެ. އަހަރެމެންނަށް ހިތްވަރުދީ ހިތްހަމަޖައްސާދޭނެ ބަޔަކު ނެތޭ. އަހަރެމެން ރަޙްމެއް ހަމްދަރްދީއެއް ބަހައްޓާނެ މީހަކު ނެތޭ. އަހަރެމެން ކިޔެވުން އަޑުއަހާލާ ސަޕޯޓް ކޮށްދޭނެ ސަޕޯޓަރަކުވެސް ނެތޭ. އަހަރެމެން ކިޔަވަމުންދާއިރު އަޑާ މަންޒަރު މިތާ ނެތް ފަރާތްތަކާ ހަމަޔަށް ދުރަށް ގެންގޮސްދޭނެ ރިޕޯޓަރަކުވެސް ނެތޭ. މި އެމީހުންގެ ޝުޢޫރަށް ފަހަރެއްގަ ވެދާނެ. އޭގެ ސަބަބުން މާޔޫސްކަމެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް. ލޮބުވެތި ދަރިވަރު، ލޮބުވެތި ބައިވެރި. ތިޔަބައިމީހުންގެ މި ނުތަނަވަސްކަން ފިލުވާލުމަށްޓަކާ މިތަނަށް ގިނަ ސަޕޯޓަރުންތަކެއް އަޅުގަނޑަކަށް ނުގެނެވޭނެ. އެކަމަކު އަޅުގަނޑު ކުޑަ ވާހަކައެއް ނަންގަތްފާނަން. ހިތްހަމަޖައްސާދީ ހަމްދަރްދީ ވާނެ ރަޙްމަތްތެރިން ނެތީތީ، ސަޕޯޓަރުންނާ ރިޕޯޓަރުން ނެތީތީ، ކިޔެވުން އަޑު އިއްވާލުމުގެ ކުޑަވެސް މާޔޫސްކަމެއް ވެރިކުރުވާކަށް ނުޖެހޭ. ސަޕޯޓަރުންނާ ރިޕޯޓަރުން އެބަ ތިބި، ނޫން، އެބަ ތިއްބެވި. ނިކަން އަޑުއައްސަވާ. ކީރިތި ރަސޫލާގެ މި ޙަދީޘް ބަސްފުޅު. وما اجتمع قوم في بيت من بيوت الله يتلون كتاب الله ويتدارسونه بينهم إلا نزلت عليهم السكينة وغشيتهم الرحمة وحفتهم الملائكة وذكرهم الله فيمن عنده. މީގެ މާނަޔަކީ، ﷲ ތަޢާލާގެ ގެކޮޅުތަކުގެ ތެރެއިން ގެކޮޅެއްގަ ކީރިތި ޤުރުއާން ތިލާވަތު ކުރުމަށް، އެ ޤުރުއާން މުދާރަސާކޮށް، ސްޓަޑީކޮށް ހެދުމަށް ބަޔަކު މީހުން އެއްވެ ނުތިބޭނެޔޭ، އެމީހުންގެ މައްޗަށް ހިތްހަމަޖެހުން ބާވާ ނުލައްވާ ގޮތަކަށް. إلا نزلت عليهم السكينة، އެމީހުންގެ މައްޗަށް ހިތްހަމަޖެހުން ބާވާ ނުލެއްވޭ ގޮތަކަށް. وغشيتهم الرحمة، އެމީހުން ﷲ ގެ ރަޙްމަތް އެމީހުން ވަށާ ނުލާނެ ގޮތަކަށް. ﷲ ގެ ރަޙްމަތް އަހަރެމެންގެ ތެރެއިން ބަޔަކު ވަށާ ލާފިއްޔާ، ދެން އެބަޔަކު ހިތާމަ ކުރާނެ، ގިލަންވެރިވާނެ އެއްވެސް ފުރުޞަތެއް ނޯންނާނެ. وحفتهم الملائكة، މަލާއިކަތް ބޭކަލުން ވަޑައިގެން އެތަން ފުރާ ނުލައްވާނެ ގޮތަކަށް. މީގެ އިތުރުން އަދި ކުޑަތާ މަލާއިކަތުންނާ އެކަލާނގެ ޙަޟްރަތަށް ކުއްތަން ކުރައްވާފައިވާ ނަބީ ބޭކަލުންގެ އަރިހުގަ އެބައިމީހުންގެ މައްޗަށް ތާރީފް ވަޙީ ކުރައްވާނެ. އެ ޤުރުއާން ކިޔަވާ މީހުން. އެހެންވީމާ އަޅުގަނޑުމެން ނުޖެހޭ، އަޅުގަނޑު ބައިވެރި ނުޖެހޭ މާޔޫސްވާން. ލޮބުވެތި ބައިވެރި، ޙަޤީޤަތުގަ ތިއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގާތް އެކުވެރި. ތިއީ ﷲ ގެ އަހުލުވެރި، ﷲ ގެ އަހުލުވެރި. އަހަރެމެން ބުނަމެން ގޭގެ އަހުލުވެރިން، އެހެން ގޭގެ އަހުލުވެރިންނަށް ގޭގަ ނޯންނާނެ އެއްވެސް މަނާ އެކައްޗެއް ވެސް. އެގެއިން ނުކުރެވޭނެ އެއްކަމެއް ވެސް. ދެން ކޮބާ އަހަރެމެންގެ ބަޔަކު ﷲ ގެ އަހުލުވެރިންނަށް، ﷲ ގެ ޚާއްޞުންނަށް ވެއްޖިއްޔާ، އެމީހުންނަށް ފަހިވާނެ ދޮރުތައް. މި ވާހަކަ މީ އަޅުގަނޑު ބުނާ ވާހަކައެއް ނޫން. އަނެއްކާވެސް ޙަދީޘް މި އަޑުއައްސަވާލައްވާ. ޙަދީޘްގަ އޮންނަނީ، إن لله أهلين من الناس. މީސްތަކުންގެ ތެރެއިން ﷲ ގެ އަހުލުވެރިންތަކެއްވޭ. قالوا، އަޞްޙާބުން ދެންނެވި، އޭ ﷲ ގެ ރަސޫލާ، އެއީ ކޮންބައެއްތޯއޭ؟ ﷲ ގެ ގާތް ރަޙްމަތްތެރިންނަކީ، ﷲ ގެ ޚާއްޞުންނަކީ، ﷲ ގެ އަހުލުވެރިންނަކީ ކޮންބައެއްތޯއޭ؟ قال، ކީރިތި ރަސޫލާ ޙަދީޘް ކުރެއްވި، أهل القرآن هم أهل الله وخاصته. ޤުރުއާންގެ އަހުލުވެރިން އެއީއޭ ﷲ ގެ އަހުލުވެރިންނަކީ. އެހެންވީމާ އަހަރެމެން ކީރިތި ޤުރުއާން ކިޔަވާ މީހުންގެ، ޤުރުއާނާ ރައްޓެހިން މީހުންގެ މަޤާމާ ދަރަޖަ، އެމީހުންނަށް ހުރި ހިތްހަމަޖެހުން އުފާވެރިކަން މި ހުރި. ލޮބުވެތި ބައިވެރި، މިކަންކަމުން ހިތްވަރު ލިބިގެން، ހިތުގެ ސާބިތުކަމާއި ކުރިއަށް ގޮސް ކާމިޔާބު ހޯދުމަށް ތިޔަ އެންމެހާ ބައިވެރިންނަށް އަޅުގަނޑު ހިތްވަރު ދެން. އަޅުގަނޑު މިތަނުން ވަކިވުމުގެ ކުރިން ޝުކުރުގެ ދެތިން ބަހެއް ބުނެލާ ހިތްވޭ. ފުރަތަމައިނުން ވެސް ދަރިވަރުންނަށް ތަމްރީން ދިނުމުގަ ހީވާގިކަމާއެކު މަސައްކަތްކޮށްދެއްވި އެންމެހާ މުދައްރިބުންނަށް ޝުކުރު އަދާކުރަން. ބޭފުޅުންގެ އަގުހުރި ވަގުތުތައް ޤުރްބާން ކުރައްވާ، ނުހަނު ދުރުން ވަޑައިގެންނެވި މުބާރާތުގެ ފަނޑިޔާރުންނަށް ޝުކުރު އަޅުގަނޑު މި އަދާކުރަނީ ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު. މި ޝުކުރުގަ ހީވާގި ބެލެނިވެރިންނާ މި މުބާރާތަށް އެކި ގޮތްގޮތުން އެހީތެރި ދެއްވި އެންމެހާ ފަރާތްތައް ޝާމިލް ކުރަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި މުބާރާތް މިވަނީ ވަރަށް ފުރިހަމަ ރޭވި އިންތިޒާމް ކުރެވިފަ. ވީމާ، އެކަން ފާހަގަކޮށް، ކައުންސިލް އިދާރާގެ އެންމެހާ ހީވާގި މުވައްޒަފުންނަށް ޝުކުރު އަދާކުރާ ޙާލު، އެބޭފުޅުންގެ މި މަސައްކަތުގަ ބަރަކާތް ލެއްވުން އެދި އަތް އުފުލަން. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، މި މުބާރާތަކީ ހުރިހާ ގޮތަކުން ވެސް ކާމިޔާބު މުބާރާތެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން، މުބާރާތުގެ ބައިވެރީންނަށް ފަލާޙާ ކާމިޔާބު މިންވަރު ކުރެއްވުން. ކުރިއަށް ހުރި މަރުޙަލާތަކުގަ ބައިވެރީންގެ މިންނަތް މަސައްކަތާއެކު، ﷲ ގެ އިރާދަފުޅުން ވާދައިގެ ތަށި މިފަހަރު ތުޅާދޫއަށް މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން. وصلى الله وبارك على سيدنا محمد وعلى آله وصحبه أجمعين. والحمد لله رب العالمين. آمين. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. ތުޅާދޫ ކައުންސިލުން ސިލްސިލާކޮށް ބާއްވަމުން މިގެންދާ ގުރުއާން މުބާރާތުގެ ފެންވަރު އެއްއަހަރަށްވުރެ އަނެއްއަހަރު އެއްގޮތަކަށްވުރެ ގިނަ ގޮތްގޮތުން ރަނގަޅުކުރުމަކީ ކައުންސިލުން ވަރަށް ބޮޑު އިސްކަމެއްދޭ ކަމެއް. އޭގެ ނަތީޖާ އަންނަނީ ފެންނަމުން. މި މުބާރާތަށް އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވާ، ހިތްވަރު ދެއްވާ ފަރާތްތައް އަންނަނީ އިތުރުވަމުން. މިގޮތުން މިއަހަރުގެ މުބާރާތަށްވެސް ވަރަށް ގިނަ ފަރާތްތަކުން ސްޕޮންސާ ހުށައަޅުއްވާފައިވާކަން އުފަލާއެކު ފާހަގަކޮށް، ޖުމްލަކޮށް ހުރިހާ ސްޕޮންސަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މުބާރާތަށް އިނާމް ހުށައަޅުއްވާފައިވާ ފަރާތްތަކަށްވެސް ނުހަނު އިޙުތިރާމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މިހާ ހިސާބުން ތަޢާރަފްކޮށް މި އަރުވަނީ ތުޅާދޫ ކައުންސިލްގެ 12 ވަނަ ގުރުއާން މުބާރާތުގެ ފަނޑިޔާރުން. އަލްޤާރީ އިބްރާހިމް ޝިފާއު، ޝާކް، ރާއިންނަމާދޫ. އަލްޤާރީ އިބްރާހިމް ޝިފާއުއަކީ ރާއްޖޭގެ ބޮޑެތި ޤުރުއާން މުބާރާތްތަކުގެ ބައިވެރިންނަށާ ބެލެނިވެރިންނަށް އާ މޫނެއް ނޫން. ޤުރުއާންގެ ދާއިރާގަ ރާއްޖޭގަ އަލިގަދަ ނަމެއް. ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތުން އެތައް ފަހަރަކު އެއްވަނަ ހޯދާފައިވާ ޝިފާއު ތަޢުލީމު އުނގެނިވަޑައިގަތީވެސް ޤުރުއާންގެ ދާއިރާއިން. ބެޗްލާސް އޮފް ޓީޗިން ޤުރުއާން ވިތް އޮނާސް ފުރިހަމަ ކުރައްވާފައިވޭ. އަދި މާސްޓާސް އޮފް ޝަރީޢާ، މާސްޓާސް އޮފް ޤުރުއާން އެންޑް ސައިންސް ވެސް ފުރިހަމަ ކުރައްވާފައިވޭ. އޭގެ ފަހުން މާސްޓާސް އޮފް ޓީޗިން އެންޑް ލާނިން ފުރިހަމަ ކުރައްވާފައިވޭ. ބައިނަލްއަގްވާމީ ގިނަ މުބާރާތްތަކެއްގަ ރާއްޖެ ތަމްސީލް ކުރެވުމުގެ ގޮތުން މެލޭޝިޔާ، ލީބިޔާ، ތުރުކީ، ކުވޭތް އަދި ގަތަރުގަ ބޭއްވުނު ޤުރުއާން މުބާރާތްތަކުގަ ކިޔަވާ ވިދާޅުވެފައިވޭ. ޤުރުއާނަށް ހިދުމަތްކުރުމުގެ ރޮނގުން ދިވެހި ސަރުކާރުން ދެއްވާ އާއްމު ޚިދުމަތުގެ އިނާމް 2015 ވަނަ އަހަރު ލިބިވަޑައިގެންނެވި ޝިފާއުއަކީ ޤުރުއާން އުނގަންނާ ދެއްވުމުގަ ގިނަ މަސައްކަތްތަކެއް ކުރައްވާފައިވާ ބޭފުޅެއް. އަލްޤާރީ އިބްރާހިމް ޝިފާއުއަކީ ޤުރުއާން މުބާރާތްތަކުގެ ފަނޑިޔާރުންގެ މޭޒަށް އާ ބޭފުޅެއް ނޫން. ރާއްޖޭގެ އަތޮޅުތަކުގެ ރަށްތަކުގަ ރަށު ފެންވަރުގަޔާ އަދި އަތޮޅު ފެންވަރުގަ ބޭއްވުނު އެކި މުބާރާތްތަކުގަ ފަނޑިޔާރުކަން ކުރެއްވުމުގެ އިތުރުން، ޤައުމީ ޤުރުއާން މުބާރާތުގެ ފަނޑިޔާރުކަން ވެސް ކުރައްވާފައިވާ ހުނަރުވެރި ބޭފުޅެއް. ތުޅާދޫ ކައުންސިލްގެ ޓީމަށް ޝިފާއު އުސްތާޒުގެ އެހީތެރިކަން ލިބެމުންދާކަން އުފަލާއެކު ފާހަގަކުރަން. އަލްޤާރީ އިބްރާހިމް ޝިފާއު މިހާރު މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަންގެ ލެކްޗަރާއެއްގެ މަގާމުގަ. އަލްޤާރީ އިބްރާހިމް ޝަރީފް، މައްސާވްގެ ސީން، ހުޅުދޫ. މަޢުހަދު ދިރާސާތުލް އިސްލާމިއްޔާއިން ޝަހާދާ ސާނަވީ ނިންމެވުމަށްފަހު، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީން އެޑްވާންސް ޓީޗިން އަދި ޑިޕްލޮމާ ޓީޗިން ޤުރުއާން ކޯސް ފުރިހަމަ ކުރައްވާފައިވާ އަލްޤާރީ އިބްރާހިމް ޝަރީފް ޤުރުއާންގެ ދާއިރާއިން ޑިގްރީ ފެންވަރުގެ ސެޓްފިކެޓް ހާސިލް ކުރައްވާފައިވަނީ މެލޭޝިޔާގެ މަޢުހަދު ތަޙްފީލުލް ޤުރުއާން ވަލް ޤިރާއަތު ޔުނިވަރސިޓީން. މަޢުހަދު ދިރާސާތުލް އިސްލާމިއްޔާގެ ޤުރުއާން މުދައްރިސްކަން އަދި ސީން ހުޅުދޫ ސްކޫލްގެ ޤުރުއާން މުދައްރިސްކަން ކުރައްވާފައިވާ އިބްރާހިމް ޝަރީފަކީ ފަނޑިޔާރުންގެ މޭޒަށް އާ މޫނެއް ނޫން. ރާއްޖޭގެ އަތޮޅުތަކުގެ ރަށްތަކުގަ ރަށު ފެންވަރުގަޔާ އަދި އަތޮޅު ފެންވަރުގަ ބޭއްވުނު އެކި މުބާރާތްތަކުގަ ފަނޑިޔާރުކަން ކުރެއްވުމުގެ އިތުރުން، ޤައުމީ ޤުރުއާން މުބާރާތްތަކުގެ ފަނޑިޔާރުކަން ވެސް ކުރައްވާފައިވާ ހުނަރުވެރި ބޭފުޅެއް. ޤުރުއާންގެ ތަފާތު އެކި އެކި ވޯކްޝޮޕްތަކުގަ ބައިވެރިވުމުގެ އިތުރުން، މަޢުހަދު ދިރާސާތުލް އިސްލާމިއްޔާގަ ހިންގުނު އެކި އެކި ކޯސްތަކާ އަދި ދިވެހިރާއްޖޭގެ މުދައްރިސުންގެ ތަޢުލީމް ކުރިއަރުވާ މަރުކަޒުގެ ކޯސްތަކުގަ ކިޔަވާދެއްވާފައިވާ އަލްޤާރީ އިބްރާހިމް ޝަރީފަކީ ބައިނަލްއަގްވާމީ ޤުރުއާން މުބާރާތްތަކުގަ ރާއްޖެ ތަމްސީލް ކުރައްވާފައިވާ ބޭފުޅެއް. މިގޮތުން 1993 ވަނަ އަހަރު ސައުދީ އަރަބިއްޔާގަ ބޭއްވުނު އިންޓަރނޭޝަނަލް ޤުރުއާން މުބާރާތުގަ ރާއްޖެ ތަމްސީލް ކުރައްވާފައިވޭ. އަދި ބާ އަތޮޅު ޤުރުއާން މުބާރާތް 1445ގަ ތުޅާދޫ ކައުންސިލް ޓީމް ހޯދި ފަޚުރުވެރި ރަންވަނައިގެ މޭސްތިރިއަކީ އަލްޤާރީ އިބްރާހިމް ޝަރީފް. އަލްޤާރީ އަޙްމަދު ތައުފީޤް ޢަބްދުއްރަޙްމާން، މީމް ޑްރީމީ ލައިޓް، މާލެ. އަލްޤާރީ އަޙްމަދު ތައުފީޤަކީ 1984ކުން ފެށިގެން ޤުރުއާން ކިޔަވާދިނުމުގެ ދާއިރާގަ ސާބިތުވެ ހުންނެވި ހުނަރުވެރި ޤާރީއެއް. އެންމެ ތުއްތު ކުދިންގެ އުމުރުފުރާއިން ފެށިގެން ޔުނިވަރސިޓީތަކުގެ ދަރިވަރުންނަށް ޤުރުއާން އުނގަންނާދެއްވުމުގަ ހުންނަވާތާ މިހިނގަނީ 40 ވަނަ އަހަރު. 40 އަހަރުގެ ތަޖުރިބާތައް ވަރަށް ގިނަ. އަލްޤާރީ އަޙްމަދު ތައުފީޤަކީ ފަނޑިޔާރުންގެ މޭޒަށް އާ މޫނެއް ނޫން. ރާއްޖޭގެ އަތޮޅުތަކުގެ ރަށްތަކުގަ ރަށު ފެންވަރުގަޔާ އަދި އަތޮޅު ފެންވަރުގަ ބޭއްވުނު އެކި މުބާރާތްތަކުގަ ފަނޑިޔާރުކަން ކުރެއްވުމުގެ އިތުރުން، ޤައުމީ ޤުރުއާން މުބާރާތްތަކުގެ ފަނޑިޔާރުކަން ވެސް ކުރައްވާފައިވާ ހުނަރުވެރި ޤާރީއެއް. މި ހުނަރުވެރި ޤާރީގެ އެހީތެރިކަން އަޅުގަނޑުމެންގެ ތުޅާދޫގެ ދަރިވަރުންނަށް ވެސް ލިބެމުންދޭ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. މުބާރާތުގެ ކިޔެވުން 15 މިނެޓްގެ ވަގުތުކޮޅަކަށްފަހު ފެއްޓޭނެ ވާހަކަ ދަންނަވަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީންނަށް ޝުކުރު ދަންނަވަމުން، އަދި މުބާރާތުގެ ލޮބުވެތި ބައިވެރިންނަށް ފުރިހަމަ ކާމިޔާބީއަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.